شبابا قد أنابا وإلى الله استجابا، إن من يرجو الثواب. بسم الله الرحمن الرحيم. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. وما بعد. ޝޭހަކާއެކު ކޮފީއަކުން މި ސީރީޒްގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ތި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ މަސައްކަތް ހުންނަ ގޮތުން އަޅުގަނޑުމެންގެ ދީނީ ކަންތައްތަކަށް ބުރޫ އަރާތީވެ، ނުވަތަ އެފަދަ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް ދިމާވުމުން، އެފަދަ ކަންތައް ދިމާވުމުން އަޅުގަނޑުމެން އެކަހަލަ ހާލަތެއްގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް، އަޅުގަނޑުމެން އެކަންތައް ކުރަންޖެހޭ ގޮތް އޮޅުން ފިލުވާ ދިނުމަށްޓަކާ ގެނެސްދެވޭ ޕްރޮގްރާމް. އެގޮތުން އަޅުގަނޑުމެން ކޮންމެ ޕްރޮގްރާމަކަށް ވެސް މުޅިން އާ މެހެމާނެއް އެބަ ގެންނަން. އެގޮތުން މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ގެނެސްދެނީ ކުޅިވަރުގެ ދާއިރާގަ ވަރަށް މަޝްހޫރު ބޭފުޅެއް ކަމުގަވާ ޑޮކްޓަރ ހުސެން ޙަލީމް. އައްސަލާމު ޢަލައިކުމް. ހުސެން ކިހިނެއްތޯ؟ ރަނގަޅު ހަމަ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ފުރަތަމަ މަރުޙަބާ ދަންނަވަން. އާދެ، ހުސެންގެ ދާއިރާގެ ކުޑަ މައުލޫމާތެއް ދެވިދާނެތޯ އަޅުގަނޑުމެންނަށް؟ އާދެ، އަޅުގަނޑަކީ އަނެއް ކުޑައިރު ޒުވާންއިރުގަ ވަރަށް ކުޅިވަރު ތެރޭގަ އުޅުނު މީހެއް. ދެން އެކި އެކި ކުޅިވަރުން ކާމިޔާބު ކުރެވޭތޯ މަސައްކަތް ކުރި. އެހެންނަމަވެސް ގިނަ ކުޅިވަރުން ކާމިޔާބެއް ނުވޭ. ދެން އުޅެނިކޮށް ދުވުމަށް މި ޝައުގުވެރިކަން ޖެހުނީ. ދެން ދުވުމުން މި ކާމިޔާބުވާން ފެށި. ދެން އެގޮތުން ކުޅިވަރު ތެރެއަށް ވަދެވުނީ. އަނެކީ މުޅިންވެސް ކުޅިވަރުގެ މައިދާނުގަ އުޅުއްވާނެ ދެއްތޯ؟ އާދެ، ސްކޫލު ގުޅުނުއިރު އޭރު ނުވެ ކިޔެވުނު. ދެން ކިޔެވުމަށްވުރެ ކުޅިވަރަށް އޭރު ޝައުގުވެރިކަން ބޮޑުވި. ދެން އަނެއް މިހާރު އެ ދާއިރާގަ އުޅޭއިރުގަ މި ދީނީ ބައެއް ކަންތައްތަކަށް މި އެޅޭ ހުރަސްތަކަށް ހުންނާނެ ހަމަ ގައިމުވެސް. މި އެގޮތުން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ދިމާވަނީ؟ ދެން އެ ކުޅިވަރު ދާއިރާގަ އެސް އެން އެތްލީޓް ދެން މިހާރު މާނީ ކޯޗަކަށް ނޫން އޮފިޝަލަކަށް އުޅޭއިރުގަ މި ބައިވަރު ސުވާލުތައް ހުރޭ އޮޅުން ފިލުވާލަން. އެގޮތުން އެއް ސުވާލަކަށް އަޅުގަނޑު އަބަދު ހިތަށް އަރާ އެއްޗަކީ އެ ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން ވިޔަސް އަދި އޮފިޝަލެއްގެ ހައިސިއްޔަތުން ވިޔަސް މި ތަމްރީންތައް ކުރިއަށް ދާއިރުގަ ބައެއް ފަހަރު މި ނަމާދު ވަގުތު އެބަ ވަދޭ. އެ ނަމާދު ވަގުތު ކިހާ ކުރިޔަކުންތޯ ހުއްޓާލަން ޖެހެނީ ނޫނިޔާމު ކުޅިވަރު ކުޅެން އުޅެފަ ފެންނުވަރާ ވުޟޫކޮށްގެން ނަމާދު ކުރެވިދާނެތޯ، ދަނޑުމަތީ ނޫނީ ކޯޓު ތެރޭ ކުރެވިދާނެތޯ. އާންމުކޮށް ނަމާދުގެ ކަންތައްތައް އެންމެ ބޮޑަށް މި ބަލަން ޖެހޭނެ. އާދެ، ވަރަށް ބޮޑަށް. އާދެ. ދެން ދެވަނަ ކަމަކަށް ވަރަށް ބޮޑަށް މިހާރު ހާއްސަކޮށް މި އޮފިޝަލެއް ގޮތަށް ކޯޗެއް ގޮތަށް އުޅޭއިރު ޕްލަސް ދުނިޔެވީ މި ކުޅިވަރު ކަންތައް ދިރާސާ ކުރާ އަނެއް މުސްލިމެއްގެ ހައިސިއްޔަތުން ބަލާއިރުގަ ވަރަށް ގިނަ ބައިނަލްއަގްވާމީ މުބާރާތް އެބަ ބޭއްވޭ ރޯދަ މަހު. ދެން އިސްލާމީ ގައުމުތަކުން އިސްލާމުން އެބަ ދޭ ބައިވެރިވާ. އެގޮތުން ދިވެހިރާއްޖެ ވެސް ދޭ. އެންމެ ފަހުން ބޭއްވުނު ލަންޑަން އޮލިމްޕިކް ގޭމްސް 2012 ވެސް ބޭއްވުނީ ރޯދަ މަހު. އަދި އެންމެ ފުރަތަމަ ބޭއްވުނު ޔޫތު އޮލިމްޕިކް ގޭމްސް 2010ގެ ވެސް ބޭއްވުނީ ރޯދަ މަހު. އެހެންވީމަ ރޯދަ މަހު މި ދަތުރު ކުރުމާ، ރޯދަ ހިފުމާ، ދެން އަޅުކަން ކުރުމާ، ކުޅިވަރު މުބާރާތެއްގަ އަނެއް ރޯދައަށް ހުރެ ބައިވެރިވުން ނޫނީ ރޯދައަށް. ހުސެން ވަރަށް ގިނައިން ދާން ޖެހޭތޯ މި ބޭރަށް އެގޮތަށް؟ ކުރީގަ ދުވީ ޒަމާނަކު އެހާ ގިނަ ދަތުރެއް އެގޮތަކަށް ނުލިބޭ. އެހެންނަމަވެސް މި އޮފިޝަލަކަށް އުޅުނުއިރުގަ ބައެއް ދަތުރު މި ދެންނެވި ލަންޑަން އޮލިމްޕިކް ގޭމްސްއަށް ދިޔަ އޮފިޝަލަކަށް ދިޔައިރުގަ އަނެއް ރޯދަމަސް ބައިވަރު އެކި ގައުމުތަކުގެ އެކި މުސްލިމުން އެކި ގޮތްގޮތަށް ވާހަކަ ދެއްކި. ހަމަ އެގޮތަށް ޔޫތު އޮލިމްޕިކް ގޭމްސްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ވީ އަނެއް ދިޔަ ކުދިންނަށް ބައެއް އެ މުބާރާތުގެ ތެރެއިން އެކަމަކުވެސް އެކްސްޓްރާ ކަރިކިއުލަރ އެކްޓިވިޓީ ގޮތުގަ ހިންގުނު އިވެންޓުތަކުގަ ބައިވެރި ނުވެވުން. އެކުދިން ރޯދައަށް ތިބީ ބަނޑުފައިވާތީ ބައިވެރި ނުވެވުން. އެކަންކަމާ ހުރަސް އެޅިގެން ދަނީ. އެހެންވީމަ ތީ އަސްލުގަ ވަރަށް މި ބޮޑަށް އެނގޭ މައުލޫމާތު ލިބެން ޖެހޭ ކަންތައްތައް ތި ހުންނަނީ. އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ސުވާލުތަކުގެ ޖަވާބު ހޯދާލުމަށްޓަކާ މިފަހަރު ދައުވަތު މި އަރުވަނީ ޝޭޚް އާދަމް ޝަމީމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އިންޝާﷲ. ކިހިނެއްތޯ ހުސެން؟ މާޝާﷲ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޝިފާ. ކިހިނެއްތޯ؟ މާޝާﷲ. ބަރަކާތްތެރި ރަމަޟާން މަސް. ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. މި ކުރީ ފަހަރު ދިމާވިތާ ހާދަ ދުވަހެއް ކޮށްފައި. މިހާރު އޭގެ ފަހުން އަހަރެއް ވަރު ވެއްޖެ. މާޝާﷲ. އެކަމު މި ޕްރޮގްރާމް އިނދޭ އަޅުގަނޑު ގަބޫލުވެސް. އެހެން. އާދެ، މާޝާﷲ. މީގެ ދިވެހި ވާޝަން ދޯ؟ ކޮފީ ވިތް ޝޭޚް. އާދެ، ދިވެހި ވާޝަން މީ. ތަފައްޟަލް. އަޅުގަނޑުމެން އަނެއް މި ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ގުޅާލައިގެން ޓައިމް ނަގައިގެން ގެންދާ ޕްރޮގްރާމް. މާޝާﷲ. ކިތައް ޕްރޮގްރާމް ވެއްޖެތޯ މިހާރު މީ؟ ހުސެން ހަމަ، ހުސެން ގުޅާލެއްވީ. އެހެން. އިންޝާﷲ ހަމަ. ދެން ކޮންމެ ކޮންމެ ވަގުތެއް އެތަ ވާނެ އެކަމުވެސް ހަމަ އަލްޙަމްދުލިއްލާހް ވަގުތު ވޭ. ކިހިނެއްތޯ ރަމަޟާން މަހުގަ މި އެކްސަސައިޒާ؟ ހަމަ އެކަންތައް އަނެއް ކުރިޔަށް އެބަ ދޭ. ދޭނަމެސް އެ ގަޑިތަކާ އެ ކުދިންނަށް ދޭންޖެހޭ އަނެއް އިރުޝާދާ އެ ކުޑަކޮށް ތަފާތު. އެ އަޅުގަނޑަށް ވަރަށް ހީވޭ ވަރަށް މުހިއްމު ސުވާލު ހުންނާނެ. އަޅުގަނޑަށް ވެސް އެބަހުއްޓޭ އިނގޭތޯ ކަމާ ބެހޭ ގޮތުން. ބައެއް ސުވާލުތައް ހުރި ކަމަށް. އަޅުގަނޑުގެ ވަރަށް މުހިއްމު ދެތިން ސުވާލެއް އޮވޭ މިއަދު ކޮށްލަން. އޯކޭ. އެގޮތުން އަނެއް ފުރަތަމަ ސުވާލަކީ، ރޯދަމަހު ނޫނަސް އަދި އާއްމު މަސްތަކުގެ އަނެއް ކުޅުންތެރިން ދަނޑުމަތީގަ މި ކުޅެން އުޅޭ ގަޑީގަ އެބަ ނަމާދު ވަގުތު ގާތްވާކަށް އެބަ އިނގޭ. ނޫނީ ނަމާދު ވަގުތު އެބަ ޖެހޭ. ދެން ނަމާދު ކުރުމުގަ ކިހިނެއްތޯ އަމަލު ކުރަން ޖެހޭނެ؟ ބާހީ ގެޔަށް ގޮސް ފެންވަރާންތޯ ނޫނީ ދަނޑުމަތީތޯ ނޫނީ ކޯޓު ތެރޭގަތޯ؟ މާޝާﷲ، މި ރަމަޟާން މަސް އައިމަ މި ވަރަށް ގިނަ މީހުން ނަމާދު ކުރޭ އިނގޭތޯ. އެހެން މޫސުންތަކު ނުކުރާ މީހުން ވެސް. ދެން ދުޢާއަކީ ވެސް އަނެއްކާ އަޅުގަނޑު މަސައްކަތް ކުރަން ވެސް ޖެހޭނީ ހަމަ އެ ޒުވާން ކުދިންނަށް ދަސްކޮށްދޭ ނަމާދު ހުއްޓާނުލާ ކުރަން ރަމަޟާން މަހުގަ ވެސް، ރަމަޟާން މަހުން ފަހުގަ ވެސް. ނަމާދަކީ ދެން އަޅުގަނޑަށް އަނެއްހެން މިހާރު އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ޒުވާން ކުދިންނަށް އިނގޭނެހެން ނަމާދު އެއީ އެއްވެސް ސަބަބަކާ ހެދި ދޫކޮށް ނުލެވޭ އެއްޗެއްކަން. އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ ހުސެންމެން ދާއިރާގަ އުޅުއްވާ ބޭފުޅުން، ބޭފުޅުންގެ ދަރިވަރުން އިނގޭތޯ ހަމަ މި މަޖުބޫރު ކުރުވާށޭ ނަމާދު ދޫކޮށް ނުލާ ނަމާދު ކޮށްގެން ކުޅިވަރު ކުރިޔަށް ގެންދަން. ކުޅިވަރު އޭގެ ޒާތުގަ ހުއްދަ. އެހެން ނަމަވެސް، އޭތި ޙަރާމް ދަރަޖައަށް ދަނީ އެއަށް ވަންނަ ނުބައި ކަންތައްތައް ސަބަބުން ވާޖިބްތަކާ އެއްޗެހި ދޫކޮށްލާ ކަންތައްތައް ކުރެވޭތީވެ ދެއްތޯ. އެހެންވީމަ ހަގީގަތުގަ ނަމާދު ކުޅިވަރާ އެކުގަ ނަމާދު ކުރުމަކީ އުނދަގޫ ކަމެއް ނޫން. އެގޮތަށް ރާވަން ޖެހޭނެ ކަމެއް. ހުސެންމެން އެނގިލައްވާނެ ދެއްތޯ މިސާލަކަށް ހަވީރު ޕްރޮގްރާމް، ރޭގަނޑު ޕްރޮގްރާމް، ހެނދުނު ޕްރޮގްރާމް ކިހިނެއްތޯ ދާނީ. އެހެންވީމަ ކުރިޔާލާ އޭތި ރާވާލެވޭނެ މިސާލަކަށް ނަމާދު ވަގުތު ފެށެނީ މި ވަގުތުގަކަން އިނގޭ، ނިމެނީ މި ވަގުތުގަކަން. އެހެންވީމަ އަޅުގަނޑު އިނގޭ، ހުރިހާ ނަމާދެއް ވެސް އޭގެ ފެށޭ ކޮޅުގަ އަދި ޖަމާޢަތުގަ ކުރުންކަން އެންމެ ރަނގަޅީ ކަމެއް. އެހެން ނުވެދާނެ. އެހެން ނުވެއްޖެޔަސް ވަގުތު ފާއިތުވުމުގެ ކުރިން ނަމާދު ކުރާނެ ވަގުތެއް ކަނޑައަޅައިގެން ކުޅިވަރު ޕްރޮގްރާމްތައް މުބާރާތް ވެސް ކޮންމެ އެއްޗެއް ވެސް ރާވާށޭ އިނގޭތޯ. އެއީ ހަދަން ޖެހޭނެ. އޭރުން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެހާ އުނދަގޫ ވާނެހެން. ދެން އެއީ ކޮންމެ ކަމެއްގެވެސް ވާހަކައަކީ ހުރިހާ ކަމެއްގެވެސް އިންނަ ގޮތް. އަޅުގަނޑުމެން މިސާލަކަށް މި ހަމަ ޑޮކްޓަރުން ވެސް، މި މެޑިކަލް ޑޮކްޓަރުން ވެސް، މަސްވެރިން، މަސައްކަތުގަ އުޅޭއިރު، ކަނޑުމަތީގަ އުޅޭ ބޭފުޅުން ވެސް، ދަނޑުވެރިން ވެސް، ދެން އެހެން މައިދާންތަކުގަ އުޅޭ ވެސް. ކުރިޔާލާ މިސާލަކަށް ޕްލޭން ނުކުރާ ނަމަ، ނަމާދު އިންކަން ނޭނގޭ ނަމަ، ދެން ވަރަށް އުނދަގޫވާނެ ދެއްތޯ. މެދުތެރެ، މެޗުގެ މެދުތެރެ ނަމާދު ކުރަން ވީމަ. އެހެން ޓްރޭނިންގެ އެ މެދު ކަނޑާލާފަ ހަމަ މި ބުނި ނަމާދު ވަގުތުގަ ދަނޑުމަތީ ނޫނީ ކޯޓުގަ ކޮށްލުން އެ މައްސަލައެއް ނޫން. ކޮންމެ ގޮތެއް ވިޔަސް މިސާލަކަށް މި ވަރަށް މިސާލަކަށް ކުޅޭ ވަގުތުގަ މިސްކިތަށް ދިޔުން ނުވަތަ މިސްކިތެއް ހޯދުން އެ ވެދާނެ ނުކުޅެދޭނެ ކަމަކަށް، މާނައަކީ ނުވާވަރު ކަމަކަށް ދެއްތޯ ގޭމްތަކުގަ. އެހެން ވެއްޖެއްޔާ އެކަމަކު އެ ގޭމުގެ ބައިވެރިވާ ހުރިހާ ކުޅުންތެރިން މިސާލަކަށް އެމީހުން ތިބެނީ އެއް ޔުނީފޯމެއްގަ. އެއް ހާލަތެއްގަ ދެއްތޯ. ހަމަ ވުޟޫކޮށްލަން ނަމާދު ކުރީމަ ރަނގަޅުވާނެ. އަސްލު މި ދާހިއްލުން ދެއްތޯ. އެއީ މިހާ ނަޖިސްވުމެއް ނޫން. އަޅުގަނޑުމެންގެ ތެރޭގަ ހީވަނީ އެއްކަލަ ދާހިއްލާފަ ހެދުން ތެމިފަ ހުރެއްޖިއްޔާ މިލަ ވެލި ހުރުން އެ މިސާ ނަޖިސްވީ. ވަރަށް ގިނަ ބޭފުޅުންގެ ސުވާލަކަށް ވޭ. އެކީ ނަޖިސްވުމެއް ނޫން. ނަޖިސްވުމަކީ މީހާ ނައޫޒުބިއްލާހް ބޮޑުކަމު ކުޑަކަމު ދާ އެއްޗެހި ގައިގަ ހުރުން. އެހެން ނުވަންޏާ އޭނަ ނަޖިހެއް ނުވާނެ. ދެން ހަމައެކަނި މައްސަލައެއް އަންނާނެ މިސާލަކަށް މަސައްކަތެއް ކުރާ މީހަކު އޭނަ އެ ހުރި ގޮތަށް މިސާލަކަށް ތެމިފަ ހުރެގެން ނުވަތަ ދާހިއްލާފަ ހުރެގެން މިސްކިތަށް އަރާއިރު ދެއްތޯ. އެހެން މީހުންނަށް ނުބައިވަސް ދުވާފާނެ، އެހެން މީހުންނަށް ދަތިވެދާނެ. ކުޅޭ މީހަކު ކުޅެން ހުރެފަ މިސްކިތަށް އެރީމަ އުނދަގޫވެދާނެ. އެކަމަކު ކުޅުންތެރިން މިސާލަކަށް ދަނޑުމަތީގަ ހަމަ ލައިން ހަދާލާފަ ސަފު ހަދާ ނަމާދު ކުރާއިރު އެމީހުންނަކަށް އެއްވެސް އުނދަގުލެއް ނުވާނެ ދެއްތޯ. ހަމަ ބޭނުންވަނީ މި 500 އެމްއެލްގެ ފެންފުޅިއެއް ނޫންތޯ. ވުޟޫ ކޮށްލީމަ އެ ސާފުވީ އިނގޭތޯ. ހަމަ އެގޮތަށް ނަމާދު ކުރިޔަށް ގެންދާ. އަޅުގަނޑު ބައެއްފަހަރު އެކަހަލަ މައުލޫމާތުތައް ނޭނގޭތީވެ ވަރަށް ދެރަ. ބައެއް މީހުން ނަމާދު ދޫކޮށްލަނީ އޭ ތިމަންނަ ހަޑިވެފައޭ މި ދެން ނެތޭ ނަމާދު ކުރެވޭކަށް. އެހެންވީމަ ރަނގަޅީ ދޫކޮށްލުން. އެހެނެއް ނޫން. ނަމާދު ދޫކޮށް ނުލެވޭ ވަރުގެ އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭނުންވެވޮޑިގެން އަޅުގަނޑުމެން ނަމާދު ކުރަން ކޮންމެ ގޮތެއް ހަދާފަސް. ޝޭޚް، އެހެން ވުމުގެ ސަބަބަކަށް ވެދާނެ ދެއްތޯ މި ނަމާދުގެ މުހިއްމުކަން ނޭނގުން. އެންމެ ބޮޑު ސަބަބަކީ ނަމާދު އެހާ މުހިއްމުކަން، ނަމާދުގެ މުހިއްމުކަން އެނގެން ވާގޮތަށް ނޭނގޭ. ބައެއް މީހުންނަށް ނަމާދު ދެން ވަރަށް ބޮޑަށް އެހެންވީމަ ކުރެވޭކަށްނެތް، ދޫކޮށްލަން. އަސްލު ނަމާދު މުހިއްމުކަން ނޭނގެނީ ދެއްތޯ. ދެން ދެވަނަ ކަމަކަށް ދެން ވަރަށް ގިނަ ފަހަރު މިހާރަކަށް އައިސް ދިމާވާ ކަމެއް. އަނެއް ވަރަށް ގިނަ ބައިނަލްއަގުވާމީ މުބާރާތްތައް ގިނަވެއްޖެ. ދެން ދިވެހިން ވެސް ވަރަށް ގިނަ ބައިނަލްއަގުވާމީ މުބާރާތްތަކުގަ ބައިވެރިވާ އަދަދު ގިނަވެއްޖެ. ދެން މިދާކަށް ދުވަހު އެންމެ ފަހުން މި ބޭއްވި އޮލިމްޕިކް ގޭމްސް، 2012 ވަނަ އަހަރު ލަންޑަން އޮލިމްޕިކް ގޭމްސް، އަދި 2010 ވަނަ އަހަރުގެ ޔޫތު އޮލިމްޕިކް ގޭމްސް އަލަށް. ދެން ޕްލަސް މީގެ ދެތިން އަހަރެއް ކުރިން ބޭއްވި އަނެއް އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް. މި ތިން މުބާރާތް މިއޮތީ ރޯދަމަހު. އެހެންވީމަ އަނެއް އެކި އެކި ޓީމުތައް، ފުޓްބޯޅަ ޓީމް، ބާސްކެޓް ޓީމް، ދުވާ ޓީމް، ދެން ކުޅުންތެރިންނަކަށް ނޫނީ ދުވުންތެރިންނަކަށް ނޭނގުނު ރޯދަ ހިފަންވީ ކަމެއް، ނުހިފަންވީ ކަމެއް، އަނެއް ރޯދަ ހުރެގެން ކަމެއް ކުޅެންވީ. އެ ބައެއް ކުޅުންތެރިން ރޯދަ ތިބެގެން ވެސް ކުޅުނު ކަމަށް ކުޅުނު. އަނެއް ބައި ކުޅުންތެރިން ރޯދައަށް ނުތިބެ ކުޅުނު. އެހެންވީމަ ވަރަށް ގިނަ ހިލާފްތައް އުފެދި، ވަރަށް ގިނަ އެއް ޓީމާ އަނެއް ޓީމުގެ އޮފިޝަލުންގެ ތެރޭގަ މައްސަލަ ޖެހި. އާދެ، ދެން ފާޑު ކިޔުން. ތަކުލީފަކަށް ވެފަ. ދެން ކޮބާތަ މީގެ ކޮމަވެސް ދެން ކުޅިވަރެއް ވީމަ ވަރަށް އުނދަގޫ ދެއްތަ؟ ކުޅިވަރަކަށް ފުރައިގެން ދާއިރު، ބައެއް މީހުން ހަމަ ސުވާލު ކުރޭ މިސާލަކަށް ކުޅިވަރު ކުޅެން ފުރައިގެން ދާތީ ނަމާދު. އެ ދަތުރުވެރިޔާ ނަމާދު ލުއިފަސޭހަކޮށް ކުރޭ. ޖަމު، ޤަޞްރު، ދެ ލުއިފަސޭހަ އެބައޮތް. އޭގެ ހިފިދާނެތޯ؟ ހަގީގަތަކީ ކުޅިވަރު ކުޅެން ދިޔަސް، ކޮންމެ ކަމަކަށް ދިޔަސް ދަތުރުވެރި ވެއްޖެ އޭނަ ދަތުރުގަ ލިބޭ ލުއިފަސޭހަ ލިބޭނެ. ދެން ކުޅިވަރު އޭގެ ޒާތުގަ ސީދާ މަޢުޞިޔަތެއް ނުވަތަ ރެދުންތެރިކަމެއް ނޫން އޭގެ ޒާތުގަ އެއީކީ. އެހެންވީމަ، އަޅުގަނޑު ވާގި ދަތުރުވެރިޔާ އޭގެ، ދަތުރުވެރިގެ ހައިސިއްޔަތުން އޭނަ ނަމާދުވެސް ހަމަ އެ ލުއިފަސޭހަ ކުރެވޭނެ. ކުރާށޭ، ކުރަން ޖެހޭނެ. ދެން އޮތީ ގޭމަކަށްޓަކާ މިސާލަކަށް ރޯދަ ދޫކޮށްލުމުގެ މައްސަލަ ވަރަށް އުނދަގޫވާނެ އަޅުގަނޑުމެންނަށް އެހެން ބުނަން ނުވަތަ އެ ބަލައިގަންނަން ދެއްތޯ. އެކަމަކު، ޔަގީނުން ވެސް ރަށްވެއްސަކު އޭނަ ކުޅިވަރެއްގެ ސަބަބުން ނުވަތަ އޭނަ ކުރާ މަސައްކަތެއް އަނެއްހެން އޭނަ ދުނިޔެވީ ގޮތުން އޭނަ އަމިއްލައަށް ކުރާ ކަމެއްގެ ސަބަބުންނެއް އޭނައަކަށް ރޯދަ ދުލެއް ނުކުރެވޭނެ. ދުނިޔެވީ އެކަހަލަ ބޭނުމަކަށްޓަކާ ރޯދަ ދުލެއް ނުކުރެވޭނެ ރަށްވެއްސަކަށް. އެކަމަކު، މިސާލަކަށް ތި ގޭމްތައް އޮންނަނީ ގައުމުން ބޭރުގަ ކަމަށް ވާތީވެ، އޭނައަކީ ދަތުރުވެރި. ދަތުރުވެރިގެ ހައިސިއްޔަތުން އޭނައަކަށް ވާޖިބެއް ނޫން ރޯދަ ހިފާކަށް. ޝޭޚް، ހަމަ މިސާލަކަށް ވިޔަފާރި ދަތުރަކަށް ދާ. ވިޔަފާރި ދަތުރެއް ވިޔަސް، އެހެން ކަމަށް ބޭސްފަރުވާގެ ދަތުރެއް ވިޔަސް، އެ ދަތުރު މަތީގަ އޭނައަކީ ރަށްވެއްސެއް ނޫން. އޭނަ ވަރަށް ދަތި ތަކްލީފްތަކެއް ހުންނާނެ ރަށުން ބޭރުގަ. އެހެންވީމާ ޝަރީޢަތުން ދެއްވާފައިން ލުއިފަސޭހައެއް އެއީ، وإن كنتم مرضى أو على سفر فعدة من أيام أخر. މި އާޔަތުގަ އައިސް ކަލޭމެން ތިޔަބައިމީހުން ބަލިވެއްޖެ ނަމަ، ނުވަތަ ދަތުރެއްގެ މަތީގަ ވެއްޖެ ނަމަ، ފަހުން ހިފާށޭ ރޯދަތައް. ދަތުރު. ދެން މި ހަމަ ބައެއް މީހުން އުފައްދާ ސުވާލަކީ، އެވަރުގެ މާތް މަހެއް، ރޯދަ މަހެއް، ރަމަޟާން މަހެއް. އެހެންވީމަ، ކުޅިވަރުގެ ދަތުރަކަށް ފުރަތަމަ ކަމަކަށް ދާން ވާނެ ބާ؟ ތިކަމުގަ އަޅުގަނޑު އެއްވެސް ޚިލާފެއް ނެތް އިނގޭތޯ. ހަގީގަތުގަ އަޅުގަނޑުމެން ރަމަޟާން މަހާ ދިމާކޮށް ކުޅިވަރުގެ ކަންތައްތަކަށް ކުރިމަތިލުން އެއީ އަޅުގަނޑުމެން ކުރާ ކުށެއް، ގޯހެއް އަސްލުގަ. ކުށެކޭ މި ދެންނެވީ އަޅުކަމަށް ޚާއްޞަ ދުވަސްވަރެއްގަ އަޅުކަމަށް މީހާ އަޅުކަމުގަ ބިޒީއެއް ނުވެވޭނެ ދެއްތޯ. އެހެން ކަމެއް މާ ބޮޑުވެއްޖިއްޔަކަށް. އެހެންވީމަ ކުޅިވަރަށް ދިއުމުގެ ސަބަބުން މި އަޅުކަމާ ދުރުވާން މި ޖެހެނީ އެ ބަރަކާތްތެރި މައްސަރުގަ އެތައް ރޭތަކެއް އެތައް ދުވަސްތަކެއް އޭނަ ގެއްލިގެން ދިއުން މިސާލަކަށް. އެހެންވީމަ އެއީ ފުށުއަރާ މައްސަލައެއްގެ ޒާތުގަ. ދެން އަޅުގަނޑު ބުނަނީ އެގޮތަށް މުބާރާތް މި ނުރާވާށޭ. މުބާރާތް މި ރާވަނީ އިސްލާމުން. މުބާރާތް މި ބާވަނީ ކުޅިވަރުގެ ބައިނަލްއަގުވާމީ ޖަމިއްޔާތަކުން ނުބަލާނެ ދެއްތޯ ރޯދަ މަހަކަށް. އިސްލާމުންނެއް ނޫން. އެހެންވީމަ އެކަހަލަގެ ދެން ގޮތަކަށް ރާވާ މުބާރާތްތަކެއް ދާން ވާނެތޯ ނޫންތޯ؟ ދެން އަޅުގަނޑަކަށް ނުކެރޭނެ ހުސެން މިސާލަކަށް އޭނަޔަށް ދާން ޙަރާމް ވާނޭ ބުނާކަށް. ސަބަބަކީ ދަތުރު ކުރުން ހުއްދަ. ދަތުރު އޭނަ ކުރަނީ ސީދާ ޙަރާމްކަމެއް ކުރާކަށް ނޫން. ވަރަށް އެހެން ކަހަލަ މައްސަލައެއް އެހެން ނޫންތޯ؟ ސީދާ ޙަރާމްކަމެއް ކުރާކަށް ނޫން. އަނެއްކާ ދަތުރުވެރި ވީމަ އޭނަ ރޯދަ ވެސް ދޫ ކުރެވޭ. މި ހާލުގަ އޭނަ ރޯދަ ދޫކޮށްލައިފި އޭނަ އެ ރޯދަ ފަހުން ޤަޟާ ކުރަން ޖެހޭނެ. އަޅުގަނޑަކަށް ނުކެރޭނެ ބުނާކަށް އޭނަ ދަތުރު ކުރުން ޙަރާމް ވާނެކޭ، އޭނަ ފާފަވެރި ވާނެކޭ އެ ހައިސިއްޔަތު. އެކަމަކު އޭނަ ގެއްލިގެންދާ އެއްޗެއް ގޮތަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. މިސާލަކަށް ބޭކާރު ދަތުރެއް ކުރީ ނުވަތަ ކުޅިވަރުގެ ދަތުރެއްގެ ސަބަބުން ރަމަޟާން މަހުގެ ބޮޑު ބައެއް އޭނަ ގެއްލިގެން ދިޔުން. يا شبابا قد أنابا وإلى الله استجابا، إن من يرجو الثواب. އައްސަލާމު ޢަލައިކުމް. އާދެ، ޕްރޮގްރާމަށް އަނެއްކާވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިހާރު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ކައިރިވުމާއެކީގަ އަޅުގަނޑުމެންގެ އެންމެ ފަހު ސުވާލެއްގެ ގޮތުން ޝޭޚް. އަޅުގަނޑަށް ވެސް ހަމަ އެބަހުރި ބައެއް ސުވާލު އިނގޭތޯ. އެއީ ފަންނުގެ ބޭފުޅެއް ހުރީމަ. ޑޮކްޓަރ ހުސެންއާ ދިމާވީމަ، ބާވަތުގެ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން، ތަފައްޟަލް. ތެންކް ޔޫ. ޝުކުރަން. އަޅުގަނޑުމެންނަށް ވަރަށް މީހުން ސުވާލު ކުރާނެ ދެއްތޯ. އޭގެ ތެރެއިން ވަރަށް ގިނަ ސުވާލުތަކެއް ހަމަ ކުޅިވަރުތަކުގަޔާ އެކި ކަންތައްތަކުގަ ރޯދަ ކިހިނެއްތޯ ހިފާނީ، ރޯދަ ގެއްލިދާނެ ކަންތައްތަކަށް. ހުސެން އެބައޮތްތޯ ސުވާލެއް؟ ދާދި ވަރަށް ގިނަ ސުވާލެއް ހުރި. އެހެންނަމަވެސް ދެން އެންމެ އިސްކަންދޭ ސުވާލެއް ކަމަށް އަޅުގަނޑު މުހިންމު ސުވާލަކީ، ފަހު ސުވާލެއް ގޮތަށް އަހާލަން ބޭނުންވަނީ، ރަމަޟާން މަހު، ރޯދަ މަހު އަނެއް ވަރަށް ގިނަ ފަރާތަކުން ފަތަން އެބަ ދޭ، ފަތަން ދަސްވެސް ކޮށްދޭ. އެހެންވީމަ ޒުވާނުން ތިބެގެން ގޮސް އުމުރުން ފުދޭވަރަކަށް ދުވަސްވީ މީހުން ވެސް. މޫދު، ކޮބާތޯ އޭގެ، މޫދު، ކޮބާތޯ އޭގެ ދީނީ ގޮތުން؟ ވަރަށް މުހިންމު ބައެއް. އަޅުގަނޑު އުއްމީދު ވެސް ކުރިން ހުސެން ތި ސުވާލު ކުރާ. އެއީ އަސްލުގަ ރޯދަޔަށް ހުރެގެން ފަތަން ދިޔުން ނުވަތަ ޑައިވް ކުރުން ވެސް އެބައޮވޭ. ދެން އަޅުގަނޑު ތެރޭ އަދި އެބައުޅޭ ސާފް ކުރާ ކުދިން، ރާޅާ އަޅާ ކުދިންނަށް، މަސްވެރިން، މަސައްކަތް ކުރާ، މަސް ހިފުމާ، މިކަހަލަ ބައިވަރު އެކްޓިވިޓީސް އެބަހުރި ހަރަކާތްތައް ދެއްތޯ މޫދުގަ. ބައެއް ފަހަރު އުނދަގޫ ވޭ އެކަހަލަ ކަންތައް ކުރާއިރުގަ ތިމަންނަ ރޯދައަށޭ މިހިރީ، އެހެންވީމަ އެކަންކަން ކުރުމާ މެދުގަ އަސްލު އެ ރަނގަޅު އިހުސާސެއް އަސްލު އިނގޭތަ؟ އެކަމަކު މީގަ ދީނީ ގޮތުން އަޅުގަނޑު އެނގެން ޖެހޭ ކަމަކީ މޫދަށް އެރުން އެއީ ރޯދަ ގެއްލޭ ކަމެއް ނޫން. ރޯދަ ގެއްލޭ ކަމެއް ނޫން. އެކަމަކު އަޅުގަނޑު އެނގޭ މި ކަރުތެރެ އެތެރަ އެއްވެސް އެއްޗެއް ދިޔުމަކީ ރޯދަ ގެއްލޭ ކަމެއް. އެހެންވީމަ ގަސްތަކާ ނުލާ ގޮސްގެން ރޯދައެއް ނުގެއްލޭ. ޝޭޚް، މިސާލަކަށް ލޮނުވިޔަސް ހަމަ؟ ލޮނުވިޔަސް ފެންވިޔަސް އެއްވެސް އެއްޗެއް ގަސްތަކާ ނުލާ ގޮސްގެން ރޯދައެއް ނުގެއްލޭ. އެހެންވީމަ އަޅުގަނޑުމެން އާންމުކޮށް އެހެން އެއްޗެއް އަނގަޔަކަށް ނާޅާނެ ދެއްތޯ ރޯދައަށް ހުންނައިރު. އެކަމަކު މިސާލަކަށް ވުޟޫ ކުރާއިރުގަ ނުވަތަ އަނެއްހެން ކޯ ދޮވެލާއިރުގަ ފެން އެބަ ބޭނުން ކުރަން އަނގަ ދޮވެލާ ބޭރުކޮށްލަން. އެހެންނޫންތޯ؟ އެ ހުއްދަ ކަމެއް. އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑުމެންނަކަށް ރަމަޟާން މަހުގަ މޫދަށް އެރުން މަނަލެއް ނުވެސް ނުކުރެވޭނުންތޯ؟ އަޅުގަނޑުމެންގެ މި އެއްގަމަށް ވުރެ ބޮޑީ ކަނޑު. އެހެންވީމަ މިސާލަކަށް މަސްވެރިންނާ ކަނޑުގަ މަސައްކަތް ކުރަން ޖެހޭ މީހުން، އެމީހުންނަށް ޟަރޫރަތެއް އެއީ އެރުމަކީ ވެސް. އެހެންވީމަ އެމީހުންނަށް މޫދަށް އެރި އުޅޭ އިރުގަ ނޭނގި ލޮނުކޮޅެއް އިޚްތިޔާރުން ބޭރުވެގެން މިސާލަކަށް އެތިކޮޅެއް ދިރުން އެއީ ބޭއިޚްތިޔާރުގަ ވީ ކަމެއް، ރޯދައެއް ނުގެއްލޭނެ. ރޯދައަކަށް އެއްވެސް ގެއްލުމެއް ނުވާނެ. އެކަމަކު މޫދަށް އެރޭއިރުގަ ވިސްނަން ޖެހޭނެ ދެއްތޯ؟ ލޮނު ބޮއެގެން ނުވާނެކަން، ރޯދައަށް ރައްކާތެރިވާން މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުން އެއްވެސް ކަހަލަ މައްސަލައެއް ނޫން. ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި މިސާލަކަށް މޫދުގަ މަސައްކަތް ކުރަން ޖެހޭ މީހުން، މަސައްކަތް ތަފާތު. އަޅުގަނޑު މަސްވެރި، މަސް ހިފުން، ބައިވަރު ކަންތައް. ބައިވަރު ކަންތައް. އެމީހުންނަށް އެއްވެސް ކަހަލަ މަކުރޫހަ ކަމެއް ނޫން މޫދަށް އެރުމަކީ. ކުޅިވަރު ހާލަތުގަ މި ކުޅިވަރެއް ދެން އޮތީ ކުޅިވަރު. ކުޅިވަރުގެ އެއްކަލަ އުނދަގޫ އަޅުގަނޑަށް އެބަ އާދޭ އިނގޭތޯ. އެއީ މިސާލަކަށް ކޮންމެހެން އަޅުގަނޑު ސުވާލު ކުރީ ކޮންމެހެން އެރެން ޖެހޭތޯ؟ އަޅުގަނޑަށް ކުޅިވަރު ކުޅޭ ކުއްޖެއްގެ މައިންޑުން ވެއްޖިއްޔާމު ހަމަ އެހެން މައްސަލައެއް އެއްގޮތަށް ތަމްރީން ކުރިއަށް ގެންދުމަށް ހަމަ އެރެން ޖެހޭ ބުނާ. ފިޓްނަސް އަނެކައްޗަށް. މިސާލަކަށް ކަސްރަތެއްގެ ހައިސިއްޔަތުން ނުވަތަ މި އޭނަ ޕްރެކްޓިސް ކުރަން ޖެހޭ ކަމެއް ވީމަ ކުރަން. އެހެންވެއްޖެ އެއީ އާންމު ދިރިއުޅުމުގެ ޟަރޫރަތްތަކުގެ ތެރެއަށް ވަންނާނެ އިނގޭތޯ. އޭރު މައްސަލައެއް. އޭނަ އާމްދަނީ ހޯދުމަށް ކުރުމަށް ރަނގަޅު މިސާލަކަށް ފަތަން ދަސްކޮށްދޭ އިންސްޓްރަކްޓަރ ނުވަތަ އެ ފަތަން ދަސްކޮށްދޭ މީހާ އިނގޭތޯ. ދެން މިސާލަކަށް ކުދިންނަށް ފަތަން ދަސްކޮށްދޭ. އެއީ މުހިއްމު ކަމެއް، އަޅުގަނޑު ޟަރޫރަތެއް އެއީ. އެކަން ރަމަޟާން މަހު ހުއްޓާލާކަށް ނުޖެހޭ އަޅުގަނޑުގެ ވާހަކައަކީ. އިނގޭތޯ؟ ދެން ހަމަ މިސާލަކަށް ބައެއް ބޭފުޅުންނަކީ މި ޖޮބްގެ ގޮތުން ޑައިވް ކުރަން ޖެހޭ މީހުން ނޫންތަ؟ އޭނަ ޑައިވިންނަށް ދެވޭނެ. މަޖަލަށް މޫދަށް އެރި ފަތާލުން ނޫނީ ރާޅާ މިސާލަކަށް އަޅުގަނޑަށް ވަރަށް އުނދަގޫވޭ މި ކޮންމެ ދުވަހަކު ރާޅާ އަޅާ ކުދިން ފެނުނީމަ ރަމަޟާން މަހު މީހުން ކިހިނެއްބާ ހަދާނެ؟ ހަމަ ހުއްޓާނުލާ ރާޅާ އަޅައި އަނެއްކައި މަޖާ ކުރަން ގޮސް އުޅޭއިރުގަ ލޮނު ބޮވޭނެ. އެހެންވީމަ އެ އުނދަގޫ ވަރަށް ބޮޑަށް ވޭ. ހަގީގަތުގަ ބަލަން ޖެހޭނެ މި މަތިވެރި އަޅުކަން. އިނގޭތޯ؟ ރޯދައަކީ ވަރަށް ބޮޑު އަޅުކަމެއް ދެއްތޯ؟ الصوم لي وأنا أجزي به. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް ވަޙީ ކުރައްވާ ކަމުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާ. ރޯދައަކީ ތިމަން އިލާހަށް ޚާއްޞަ އެއްޗެކޭ، މީއަށް ޚާއްޞަ އަޖުރެކޭ ތިމަން އިލާހު ދެއްވަނީ. އެހެންވީމަ އެ ރޯދައަށް ރައްކާތެރިވުމަށްޓަކާ އެގޮތަށް މި ރޯދައަށް އުނދަގޫވާ ކަހަލަ، ރޯދަ ގެއްލިދާ ކަހަލަ ނުވަތަ އެކަހަލަ ކަންކަމުން ދުރުހެލިވާން މަސައްކަތް ކުރަން ޖެހޭނެ، ޕްލޭން ކުރަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ވާހަކައަކީ ހަމަ މި މަޖާ ކުރަން އެކަން ނުކުރާށޭ. އެކަމަކު މިސާލަކަށް ރޯދައަށް ހުރެގެން މީހަކު ދިޔައީ އޭނަ ކުޅިވަރުގެ ތެރެއިން ކަމެއް. އޭނަ ގަސްތުގަ ލޮނު ނުބޮއެ ހެމިޖެ އޭނަ ރޯދަ ނުގެއްލޭނެ. ނޫނަސް ވާހަކަ އަނެއް ރޯދަ މަހުގަ ހަމަ ތި ވިދާޅުވިހެން އެ ޓްރޭނިން ޕްރޮގްރާމް ރޭވިދާނެ އެ މޫދަށް ނުޖެހޭ ރޭގަ. އެ ދުވަސްކޮޅު ބޮޑަށް ވަރަށް މޫދަށް ނޭރޭ ބައިތައް ކުރަން. އަނެއް ނުވަތަ ރޭގަނޑު ހޯދުމާ ނުވަތަ އަނެއް ރޭގަނޑު ވެސް ބަދަލު ކުރެވިދާނެ. އެގޮތަށް އަހައްމިޔަތުކަން ދޭން ޖެހޭ. ހަމަ ޢިލްމުވެރިން ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަ ހުރި ކަމެއް. އެކަމަކު އަހައްމިޔަތުކަން ދިނަސް ބައެއް ފަހަރު ހަމަ އެރެން ޖެހޭ ހާލަތްތައް އެބަހުރި. ދެން އަނެއްކާ މީހަކު އެރުނީޔޯ މިސާލަކަށް. ރާޅާ އަޅާ ކުދިން މިސާލަކަށް މީހަކު ދައްކާ ވާހަކަ އަޑުވެސް ނާހާ ގޮސް އެރިފާނެ. އާންމުކޮށް އެކަން ކުރާނެ. އޭނަ ރޯދަ ގެއްލޭނެތޯ ރާޅާ އަޅާގެން؟ ނުގެއްލޭ. އެހެންވީމަ އެކަމު އެ ލޮނު ނޭނގި ބޮވުނީ އޭނަ ބޭކާރު ކަމެއް ކުރަން އުޅެގެން. އެކަމު ވައްލާހު އަޢުލަމް އޭނަގެ ރޯދަގެ ސަވާބު އުނިވުން ކަހަލަ ކަމެއް ވިޔަކަސް އަޅުގަނޑުމެން ނުބުނެވޭނެ ރޯދަ ގެއްލޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބޮޑަށް ފޯކަސް ކުރަން ޖެހޭނެ ރޯދަ މަހު ރޯދައިގެ ސަވާބު ހޯދުމަށްޓަކާ، އެހެންނޫންތޯ؟ އަދި ވަކިން ޚާއްޞަކޮށް ރޯދައަށް ހުންނައިރުގަ ރޯދަ ގެއްލިދާ ކަހަލަ ކަންތައްތަކުން ދުރުހެލި ވެވޭތޯ. އެކަމަކު މިސާލަކަށް އެކްސަސައިޒް ކުރުން، އިނގޭތޯ؟ ޖިމް ނުވަތަ ކަސްރަތަށް ދިޔުން، އެކަންކަން އެ ކުރަންޖެހޭ ކަމެއް. އެކަންކަން ހުއްޓާލައިގެން ނުވާނެ. އެކަމަކު އެކަންކަން ރޭގަނޑުގެ ވަގުތަކަށް ހަދާލުން ވަކިން ރަނގަޅު ދުވާލަށްވުރެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ވަޑައިގެން ދެއްވާ، މި ޕްރޮގްރާމުން ހުސެންއަށް ބައިވަރު މައުލޫމާތުތަކެއް ލިބި، ސުވާލުތަކުގެ ޖަވާބު ލިބިއްޖެ ކަމުގެ ވަރަށް އުއްމީދު ކުރަން. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެން ދެއްވީތީ ޕްރޮގްރާމަށް. ޝޭޚް ވެސް ބާރަކައްލާހު ފީކުމް. ހުސެން އަދި ފަހުން ދިމާވާން ޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް މިހާ ހިސާބުން ނިންމާލާފަ، އަންނަ ހަފްތާގަ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލު ކުރުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.